ชิญทุกท่านอาราธนาธรรมพร้อมเพรียงกัน พระมหาจะโลกัง เทปะติง สหังปะติง กะหัญชะลียัง เทวารัง อาญาจันทา สันตินทะสันตัง ปะราชา ปะชาติกา เทเสตุธัมมัง อนุกัมปิมังปะชา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสวนัง เอกัมมังคะละมุตตะมันติ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น ผู้เป็นบรมครูของเทวดาและมนุษย์ทั้งหลาย แม้เสด็จดับขันธ์ปรินิพพานนานแล้วพระองค์นั้น ด้วยเสียงเกล้า ขอโอกาสครูบาอาจารย์ ท่านพระครูนิคมธรรมนาถ พระเถรานุเถระ เพื่อนสาธมิก ขอเจริญพรญาติโยมผู้ที่มีความสนใจใฝ่ในศีล ในธรรม ในคุณงามความดีทั้งหลาย โดยทั่วกันทุกท่านทุกคน ณ โอกาสนี้ วางมือลง เอามือวางไว้บนตัก ผู้ชายอนุญาตให้นั่งขัดสมาธิได้นะ นั่งขัดสมาธิ ไม่ออกมาก็นั่งให้สบาย เอามือขวาทับมือซ้าย ถ้าเกิดว่าพนมมือนานๆ ถ้าเกิดว่าผู้ข้าเว้านานจั่งซี้นะ ปานใดสิลงจักเว้าหยังกะด้อ บ่สบายเนาะ มื้อนี้เป็นมื้อพิเศษนะ มื้อพิเศษ จริงๆ ก็พิเศษคู่มื้อนั่นแหละนะ หมายถึงว่าเป็นบุญกฐินสามัคคีของชาวบ้านหนองผือนะ วัดมโนศิลาของเฮา บุญกฐินนะ สามัคคี เป็นฮีตนะ เป็นฮีต 12 คอง 14 ฮีตมีคองเจียง เพิ่นว่า ใน 12 เดือนนะ 12 เดือน สิมีบุญทุกเดือนเด้ ตั้งแต่บุญเดือน 1 บุญเดือน 1 บุญเข้ากรรม บุญเดือน 2 บุญกองข้าว บุญเดือน 3 บุญข้าวจี่ บุญเดือน 4 บุญพระเวส บุญเดือน 5 บุญสงกรานต์ หรือว่าสรงน้ำพระ บุญเดือน 6 บุญวิสาขะ หรือว่าบุญบั้งไฟ บุญเดือน 7 บุญสัมฮะ บุญเดือน 8 บุญเข้าพรรษา บุญเดือน 9 บุญเข้าป่าดับดิน บุญเดือน 10 บุญเข้าสาก แม่นแล้ววะ บุญเดือน 11 บุญออกพรรษา บุญเดือน 12 บุญกฐิน ปี๊ย มีแต่บุญเนาะ ออนซอน ถือว่าบุญหลายเด้ เคยเว้าอยู่เรื่อย อย่างท่านมหา มหากับมหามาเจอกัน กำนันมหา เจ้าอาวาสก็เป็นมหา ทีแรกผู้ข้าก็ คือนำจะได้คือนำมหาโจ้ อยากให้เพิ่นได้ฮอดประโยค 6 หรือประโยค 9 นะ จั่งมีตำแหน่ง บัดนี้ก็เป็นเจ้าคุณ นะ เป็นหยังบุญญาติโยมชาวบ้านหนองผือ มันหายากเด้ยาคูเนาะ หายาก หายากเด้อ แพงกันเด้อ บ้านนาแพงมาบ่ หัวเพิ่น บ้านนาแพง ฮักแพงกันเด้อ เอ้ย ปีก่อนไปเทศน์อยู่อันวัดนาคำป้อม อันพ่อออกแม่ออกเงินกฐินนั่นอย่าผิดกันเด้อ ว่า ผิดคือเก่า เพิ่นฮ้องมาแต่พุ้น ทางนอกพุ้น ไปฮักแพงกัน มันได้หายาก พระเจ้าพระสงฆ์ยาคูนั่นโอ้ยนะ อันใดก็ค่อยเว้าค่อยจากัน ฮักแพงกันนะ อย่างบุญกฐินเนี่ย สามัคคีเนี่ย เป็นหยังจั่งว่าบุญสามัคคี คือความพร้อมเพรียงกัน พระพุทธเจ้าเพิ่นว่า เดี๋ยวสิเว้าให้ฟังดอกความเป็นมาจั่งใดเนี่ย กฐินนั่น คำว่ากฐินสามัคคีคือญาติโยมนี่ได้พร้อมเพรียงกันแม่นบ่ ซอยกันเฮ็ดอันนั้นเฮ็ดอันนี้ ผู้นั้นจัดผ้าไตร ผู้นี้จัดตกแต่งประดับประดา ผู้นั้นจัดมีดังกล้วย มีดังอ้อย มีดังหมากพร้าวสัพพะพิ แม่นบ่ แต่ความจริงนะ คำว่ากฐินนะบ่แม่นยากเด้ แล้วก็บ่แม่นเรื่องเงินอีก บ่ยาก แต่ก็ว่ามันก็ต้องใช้เงินเด้เนาะ แต่ถ้าว่าในสมัยพุทธกาลน่ะบ่ได้ใช้เงินนะ คำว่ากฐินน่ะแปลว่าผ้านะ แปลว่าผ้าเด้ ผ้าที่จะมาเฮ็ดผ้าจีวรยาคูนั่น ผ้าไหมสะดึงเอามาขึงนั่นน่ะ มาซอยกันเย็บ เป็นเรื่องของยาคู เป็นเรื่องของพระเจ้าพระสงฆ์ คันสิว่าย้อนคืนสมัยพระพุทธเจ้า ก็เพิ่นปรารภนั่นแหละ ปรารภอันภิกษุ 30 รูป ชาวเมืองปาไฐยะ ได้ยินได้ฟังอยู่เรื่อย ก็ต้องฟังอยู่เรื่อย มันลืมเลยเนาะ จั่งว่าพุทธเจ้าว่าการฟังธรรมนั่น เฮาได้ยินเรื่องใหม่ ได้วิจัยเรื่องเก่า บรรเทากังขา อานิสงส์ในการฟังธรรม ได้ยินเรื่องใหม่ วิจัยเรื่องเก่า บรรเทากังขา เกิดสัมมาทิฏฐิ มีสมาธิมั่นคง มีสติมั่นคง มีความเห็นตรง อานิสงส์แห่งการฟังธรรมนะ เพิ่นจั่งว่า สุสสูสัง ละภะเต ปัญญัง ฟังด้วยดีย่อมได้ปัญญา การฟังก็มีสองอย่างเลย ฟังเอาบุญอย่างหนึ่ง ฟังบุญเนี่ยจักเพิ่นเว้าหยังเนี่ย จำได้บ่ พระครูดำเว้าคักคักพุ้นน่ะ เพิ่นเว้าหยังเนี่ย จัก ลืมหมด อันนี้ฟังเอาบุญ ฟังเอาบุญ คือนอนนะ โอ้ย พอได้ฟัง บางทีมีเกิดปีติได้ ฟังด้วยความสงบนั่นนะ แล้วก็ฟังเอากุศล กุศลคือความฉลาด คือปัญญา ต้องอาศัยการฟังได้ ในสมัยพุทธกาลน่ะ พระพุทธเจ้าแสดงธรรมแต่ละครั้ง พอแต่เว้าจบ บางทียังบ่จบซ้ำ ได้บรรลุเป็นโสดาบัน เป็นสกิทาคามี เป็นพระอนาคามี เป็นพระอรหันต์ ผู้ข้าไปอ่านไปศึกษาเบิ่งในพระไตรปิฎก เพิ่นคือได้บรรลุธรรมไวแท้ เอ๊ะ มันเป็นจั่งใดนั่นนะ ก็พิจารณาเลยนะ บัดนี้แหละพิจารณาคิดไปก็ครับ ย้อนไปอ่านประวัติเพิ่นแต่ละองค์แต่ละองค์นะ อ่านประวัติพุทธเจ้า อ่านประวัติสาวก อ่านประวัติของอุบาสกอุบาสิกา นางวิสาขา มหาอุบาสิกา อนาถบิณฑิกเศรษฐี มหาอุบาสก รู้จักเลย แม่ออก อุบาสิกาคือไผ อุบาสิกาก็แม่ออก อุบาสก พ่อออก บ่แม่นนักมวยเด้ อุบาสก อุปะแปลว่าเข้าไป อุปะแปลว่าเข้าไปใกล้มั่น อุบาสกนี่ผู้เข้าไปใกล้นั่งพระพุทธพระธรรมพระสงฆ์ อุบาสิกาคือเข้าไปใกล้นั่งพระพุทธพระธรรมพระสงฆ์ นั่งฟังธรรมด้วยความสงบจั่งซี้ พุทธเจ้าแสดงธรรมครั้งแรกอยู่ที่ป่าอิสิปตนมฤคทายวัน แขวงเมืองพาราณสี แสดงธรรมแก่ปัญจวัคคีย์ฤๅษีทั้งห้า ได้ดวงตาเห็นธรรม เป็นพระโสดาบัน อัญญาโกณฑัญญะ บัดนี้ ลูกชายเศรษฐี ลูกชายเศรษฐี ยัสสะกุลบุตร มีวิมาน บ่แม่นวิมานเนาะ ปราสาทวิมานนั่นแหละ มีปราสาทสามฤดู มีอันคนใช้เป็นร้อย เป็นพัน เป็นหมื่นบำเรอ ปราสาทสามฤดู คือฤดูร้อน ฤดูฝน ฤดูหนาว ปราสาทอันนั้นน่ะพิเศษเลย พระพุทธเจ้าก็คือกัน เจ้าชายสิทธัตถะสมัยก่อนออกบวช มีปราสาทสามฤดูคือกัน ที่เพิ่นสละออกบวช ปราสาทฤดูร้อน ถ้าเกิดว่าฮอดยามร้อน มันสิเย็น คือมีแอร์ ปราสาทยามร้อน ปราสาทยามฝนจั่งซี้ ฝนมันสิชื้นเนาะ อากาศสิถ่ายเท บ่ชื้น บ่อับ ยามหนาว บัดนี้ปราสาทยามหนาว ถ้าเกิดว่ามันหนาว แต่ไปอยู่ปราสาทนั่นแหละ อุ่นหุ้มโลด เคยอยู่บ่ ไม่ออก อยู่นำเตากบนะ อยู่ในตู้นะ อุ่นเด้ ผู้ข้าคึดฮอดยามหนาว คักในยามหนาว คึดฮอดสมัยยังน้อย ตีข้าว ตีข้าว ลูกตีของเขา อาจารย์เจ้าคณะอำเภอเพิ่นว่า ครูบาดำเคยตีข้าวบ่ บ่ ป๊าดโธ่ ลางเทื่อหมดมื้อได้ตีข้าว กลางคืนช่วงประมาณ 6 ทุ่มนี่ มันสิคักลุกมาตีข้าว ปุ๊ก ปุ๊กดังไกลเลย คัก แต่เสียงมันเงียบนะ คันเสียงกองข้าวไปดัง แสดงว่ากองข้าวผู้นั้นใหญ่ คุมื้อนี้บ่ได้ยินเสียงตีข้าว หมดแล้วบ่ แม่น หมดแล้วเด้เนาะ มีแต่สีเอาโลดบ่ ไฮ่นาจักกะก็ โอ้ย ไปเห็นเนาะ ผู้ข้าไปบิณฑบาตก็มีแต่หญ้า มีแต่หญ้า ดำเอาเด้อ อย่าหว่านให้หญ้าเกิดหลาย เป็นหยังจั่งเว้าย้อนขึ้นมาจั่งซี้นะ เอ้า เฮาก็อยู่กับพ่อออกแม่ออกจั่งซี้นะ ข้าวน้ำซ้ำปลา ถ้าเกิดว่าพ่อออกแม่ออกบ่มีข้าวมีน้ำกิน ยาคูก็บ่ได้ฉันเฮือนเลยเนาะ อาศัยแม่ออกพ่อออกได้ ฉะนั้นอย่าปะไฮ่ปะนาเด้อ บอกยายกา ดำแล้วก็ผู้ข้า แต่ก่อนข้าวเพิ่นบ่พอกิน ยายกา มาบ่มื้อนี้ ฮะ บ่มา ไปตายเลยเนาะ สงสัยไปกรีดยาง ทุกข์ซ้ำเฒ่าเด้พวกนี้ บ่ได้อยู่ได้เซา ผัวตายแล้ว โอ้ย ทุกข์ หาเงินเลี้ยงลูกเลี้ยงหลาน บาดนี้ปะโต เลี้ยงลูกยังบ่พอ เลี้ยงหลานพร้อม กรีดยางจนไปตี 3 มันไปกรีดยาง ยายกา แต่ก่อนข้าวบ่พอกิน เว้าหน่อยหนึ่ง อันนาเพิ่นสิล้างโคกนั่น เพิ่นหว่านเอา มีแต่หญ้า ผู้ข้าไปดำซ้อย พาน้อยๆ ไปดำ เหลืองหมด หัวโล้นบ่คอกอยู่ คนขี่มอเตอร์ไซค์มา เอา ยาคู ยาคู ดำนาเพิ่นหัวโล้นบ่คอกอยู่ เพิ่นข้าวบ่พอกินนั่นน่ะ ก็เลยไปดำซ้อย เดี๋ยวนี้เหลือกิน ไปดำซ้อย ปีนี้บ่ไป สอนแล้วก็พอนะ เฮ็ดกันเองเด้อ ไปซ้อยไว้หน่อยๆ โทษเด้ ยายกี ยายกาด ยายปัง ยายหยังพ่อ ปอนแน่ ยายยอดแน่ ยายยอดเคยให้ เพิ่นข้าวบ่พอกิน ไปดำใหม่ โอ้ย ดีใจหลาย ข้าวจึงพอกิน ปีนี้บ่ไปดำใหม่ ขี้คร้าน บ่ว่างแน่ อยู่หั่นแหละ จั่งว่า บอกยายกาด ไปหลกหญ้าแน่ว่า ดำแล้วก็ให้หลกหญ้า นี่ขี้คร้าน ขี้คร้าน บอก โอ้ แม่นเนาะ หลายทาง แม่นความเลย มีผู้เดียวเนาะ อ้าว บ่เป็นหยัง ทีแรกผู้ข้าก็สิไปหลกซ้อย มันคันแข้ว มันไปบิณฑบาต มีแต่หญ้า ผู้ข้าเคยน่ะนะ สมัยบ่ทันได้บวช คันเห็นหญ้าบ่ได้เลย หลก แม่สอนนั่นนะ คันเฮาหลกออกต้นหนึ่งสองต้น ฮวงมันสิใหญ่ขึ้น จากที่ฮวงสั้นๆ เนี่ย คืบเดียวมันสิเป็นเกือบคืบครึ่งหรือสองคืบ ฮวงใหญ่หนักกว่าเก่า คันหลกหญ้าออกนั่น สังเกตได้เด้อ เฮาอย่าปะไฮ่ปะนา พระพุทธเจ้าสอนคือกันได๋ บ่แม่นเว้าเอาเด้ สอนพระเจ้าพระสงฆ์ คือกันกับเฮ็ดไฮ่เฮ็ดนานี่ การเจริญสมาธิภาวนา คือการเฮ็ดนา พระพุทธเจ้าเพิ่นว่า เฮ็ดจั่งใด ชาวนานี่สิขยันดูแล ฮู้จักเวลา เปิดน้ำเข้า มันมีเหมืองโบราณ มีเหมืองเด้ แถวนี้ก็มีอยู่ครับ บางคนบ่ฮู้จักแหละ บ้านผู้ข้ามีห้องเหมือง เหมืองแปลว่าหม่องที่ขันน้ำเข้าเขา ขันน้ำออก เวลาเข้ากำลังสิหว่านนี่ เฮาขันน้ำเข้า ขันน้ำมันไหล ขันน้ำออก เปิดน้ำออกนะ เรียกว่าเหมือง ชาวนานี่จะรู้จักเวลาที่ขันน้ำเข้า เปิดน้ำออกจังซี่ ขันน้ำมันหลายเปิดออก ขันน้ำมันน้อยเปิดเข้านะ มันสิเหมืองทางเป็นร่องน้ำ แล้วก็ดูแลบ่ให้หญ้าเข้ารกมันเกิดขึ้น สอนพระเจ้าพระสงฆ์คือกัน คือให้รู้จักมีศีล สมาธิ ปัญญา ให้พิจารณาความโลภ ความโกรธ ความหลง ราคะ โทสะ โมหะนี่ ให้ตัดออก นิวรณ์มันนี่ นิวรณ์คือสิ่งที่กางกั้นคุณงามความดี ตั้งแต่กามฉันท์ ถีนมิทธะ อุทธัจจะ กุกกุจจะ ความฟุ้งซ่านรำคาญ วิจิกิจฉา ความลังเลสงสัย ตัดออก นี่ เฮามาจังซี่ มาฟังเทศน์ฟังธรรม หายสงสัย อันใดที่เฮาสงสัย อันใดที่มันเป็นบุญเป็นบาป เฮาได้ยินได้ฟัง พิจารณาให้เข้าใจ จังว่าพระพุทธเจ้าสอนยัสสะกุลบุตร อันที่ว่าให้ฟังคนมีปราสาทสามฤดู บาดนี้ ก่อนที่จะออกบวช นางบำเรอนั่น นางสนมผู้ที่คอยประดับประดาฟ้อนรำ มีแต่ผู้หญิงได้ประกบประหงมน่ะ เป็นพัน บัดนี้มีลูกชายเดียวเท่านั้น เลยพิจารณา มีคืนหนึ่ง นอนหลับ นอนหลับ ลูกชายเศรษฐียัสสะกุลบุตรน่ะ ลูกชายเดียว นอนหลับ บาดนี้เลย นางรำทั้งหลาย มันก็สิแม่นรำเมื่อย ก็เลยนอน นอนในหม่องที่ หม่องรำนั่น ในอันคืน บาดนี้ยัสสะกุลบุตรตื่นขึ้นมากลางคืน สิแม่นเที่ยงคืนกว่าๆ เหลียวเห็น บัดเห็นนางรำ บางคนนอนกรน สาวรำนั่นน่ะ บางคนน่ะเปิดผ้า บางคนนอนละเมอ บ่ตีนสี่หน้าเปิดผ้า มันสิเป็นจั่งใดบาดนี้เนาะ ผู้หนึ่งก็เปิดทางเทิง ผู้หนึ่งก็เปิดทางลุ่ม ทางลุ่มนั่นน่ะ นางรำมันหลายเนาะ เป็นพัน เพิ่นเมื่อยแฮง บาดนี้ยัสสะกุลบุตรตื่นมาเหลียวเห็นบาดนี้ ผู้หนึ่งกรน ผู้หนึ่งละเมอ ผู้หนึ่งเปิดผ้า ผู้หนึ่งนอนกิ้ง เหลียวเข้าไปแล้วคือกันกับป่าช้าผีดิ บาดนี้เลย พิจารณาไป คือบุญมันเต็มเลยนะ บุญบารมีเพิ่นเคยสั่งสมมา ที่ว่าไว้ เป็นหยังเพิ่นได้บรรลุธรรมไว้ เพิ่นสั่งสมบุญบารมีมาก่อน คันแม่นเฮาเราก็มีแต่เพลิดเพลินนั่นแหละ มีปราสาทตาม มีนางรำ นางสนมเพียบพร้อม ผู้บำเรอ บาดนี้ โอ้ พิจารณาเห็นเป็นกับป่าช้า ก็เลยอุทานขึ้นว่า ที่นี่วุ่นวายหนอ ที่นี่ขัดข้องหนอ อันภาษาบาลีเพิ่นแปลออกมา โอ้ย คือเป็นจั่งซี้เนาะ จั่งนะ พิจารณา ก็เลยย่างละเมอออกไป ย่างละเมอออกจากปราสาท ย่างมาทางที่ป่าอิสิปตนมฤคทายวัน ที่นี่วุ่นวายหนอ ที่นี่ขัดข้องหนอ โอ้ย เฮือนบ่เป็นตาอยู่เนาะ จั่งซี้นะ ขนาดว่าเป็นลูกชายเศรษฐีเด้ พุทธเจ้าเดินจงกรมอยู่ที่ป่าอิสิปตนะ พอดีเพิ่นย่างผ่านข้างๆ พุทธเจ้าเดินจงกรม พุทธเจ้าเล็งญาณเห็นแล้ว คือแผ่ขายพยานไปเห็นว่า ยัสสะกุลบุตรสิได้ดวงตาดำบรรลุเป็นพระโสดาบัน หลังจากฟังธรรมครั้งแรก พอได้ฟังธรรมครั้งที่สอง สิได้เป็นพระอรหันต์สินะ พุทธองค์มีอนาคตังสญาณ มีญาณ มีปุพเพนิวาสานุสติญาณ ญาณระลึกไปข้างหน้าได้ ข้างหลังได้สินะ บาดที่นี่ก็ยัสสะกุลบุตรย่างไปหั่น ที่นี่วุ่นวายหนอ ที่นี่ขัดข้องหนอ พระองค์ก็เลยตรัสขึ้นว่า ที่นี่ไม่วุ่นวาย ที่นี่ไม่ขัดข้อง หม่องนี่สงบจั่งซี้นะ มีบ่หม่องสงบจั่งซี้นะ ก็เลยถอดเกิบออก ย่างเข้าไปกราบพระพุทธเจ้า พุทธเจ้าก็เลยแสดงธรรมให้ฟัง หลายหลายในพระไตรปิฎกนี่ เรียกว่าอนุปุพพิกถา ธรรมะบทนี้นะ อนุปุพพิกถา คือธรรมที่แสดงไปตามลำดับ ตั้งแต่ทาน อย่างคือญาติโยมมาร่วมทำบุญกฐินนี่แหละ ทาน เมื่อมีทานแล้วก็มีศีล เขาได้สมาทานเรียบร้อย มีศีล ตอนนี้เรามีครบเลย มีทั้งทาน มีศีล เมื่อทานเราได้ทานแล้วนะ ศีลเราก็ได้รักษาแล้ว ทานพระพุทธเจ้าบอกว่าเป็นพรหมจรรย์เบื้องต้น บ่ธรรมดาเด้ ที่เฮาอุ่นใจเด้อ ดีใจโลด สาธุ เกิดมาชาตินี้ มี 5 บาท 10 บาท ก็ได้ทานนำเพิ่นจั่งซี้นะ พรหมจรรย์เบื้องต้น อย่างต่ำคันได้เกิดเป็นมนุษย์ เป็นเศรษฐี ได้กลับคืนมาเกิดเป็นคนน่ะ เป็นเศรษฐี บ่กิน คันเฮาหมั่นให้ทานได้ ทีนี้เมื่อมีทานแล้วก็มีศีล ศีลคือการสำรวมกายวาจาให้เป็นปกติ บ่เป็นโทษ บ่เป็นโทษ บ่เป็นเวร เรียกว่าเวรมณี แปลว่าเว้น อันศีลห้านั่นเป็นกองบุญเด้ กองบุญใหญ่เด้อ กองบุญนี้ก็บ่ต้องไปหาซื้อนำร้านเช็ค เรียกว่ามหาปุญโช เป็นบุญใหญ่ห้ากอง บ่ต้องไปซื้อกองบุญนำตลาดก็ได้ มีบุญห้ากองเลยตอนนี้เนาะ ได้ห้ากอง คือ หนึ่ง ปาณาติปาตา บ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ผิดลูกหนี้คนอื่น บ่ขี้ตั๋ว บ่ตั๋ว บ่ลมบ่หลอก บ่กินเหล้าเมายา นั่น มีศีลแล้ว ได้บุญห้ากองแล้ว แล้วก็เป็นบุญที่บ่กระจัดกระจาย พระพุทธเจ้าจั่งว่าทาน ศีล บัดนี้มีทานมีศีลแล้ว สวรรค์ บัดนี้แสดงธรรม ยัสสะกุลบุตรฟัง พอเว้าถึงสวรรค์ สวรรค์มีแต่ความสุข สนุกสบาย สนุกกิน อาศัยบุญเนี่ยเฮ็ดไปนี่แหละนะ ไปเกิดในสวรรค์ อาศัยทานศีลภาวนา ได้สั่งสมไว้ ได้ไปเกิดในสวรรค์ บัดนี้พระองค์ตรัสเองว่า อาทินวะ โทษของสวรรค์นะ สวรรค์ก็มีโทษอยู่บ่ มีเด้ มันมีแต่ความม่วนนะ ม่วนหลายมันลืม สวรรค์ หรือว่าสวรรค์ สวรรค์มันคือกับเบ็ด มันงองอเนี่ย เบ็ด สวรรค์มันแปลว่างองอนี่ มันติดนะนะ บ่แม่นสวรรค์เขตเด้ สวรรค์นั้นแปลว่าเบ็ดเด้ มันม่วน มีแต่ความเพลิดเพลิน แต่ว่าผู้ที่ไปเกิดในสวรรค์ ถ้าเกิดประมาทปุ๊บก็ตายลงไปตกนรก บ่แม่นว่าขึ้นสวรรค์แล้วสิบ่ตกนรกเด้ แต่ถ้าเรามีทานศีลภาวนา ไปภาวนาอยู่พุ้นก็ได้คือกันเด้ ได้ฟังเทศน์ฟังธรรมครูบาอาจารย์อยู่พุ้น อยู่สวรรค์ชั้นดาวดึงส์ ในวันพระ 8 ค่ำ 15 ค่ำ เขาภาวนาอยู่พุ้นก็ได้ อันนี้หมายถึงว่าสวรรค์ พุทธเจ้าแสดงธรรมแก่ยัสสะกุลว่าทาน ศีล สวรรค์ แล้วก็โทษของสวรรค์ บัดนี้บอกอานิสงส์มันออกจากสวรรค์ ออกจากความเพลิดเพลิน คือเนกขัมมะ คือการออกบวช ออกบวชแสวงหาความสงบ อยากเอามาจำศีลห้า ศีลแปด ก็เป็นการออกบวชได้นะ หรือว่าบวชเป็นพระเป็นเณร บัดนี้พระองค์ก็แสดงธรรมไปครบบริบูรณ์ ทั้งทาน ทั้งศีล ทั้งสวรรค์ โทษของสวรรค์ อานิสงส์ของการบวช บ่มีเวร บ่มีภัย อยู่สงบเสงี่ยม รักษากายวาจาใจ พระองค์เลยตรัสความจริง สิ่งที่ต้องรู้ ความจริงสิ่งที่ต้องละ ความจริงสิ่งที่ต้องเจริญ ความจริงสิ่งที่ต้องเฮ็ดให้แจ้ง เรียกว่าอริยสัจสี่ หัวใจสำคัญ หัวใจสำคัญของพุทธศาสนา คืออริยสัจสี่ อริยสัจสี่คือทุกข์ สมุทัย นิโรธ มรรค ทุกข์คือสิ่งที่จะต้องกำหนดรู้ นี่เห็นบ่ นั่งอยู่ จะนอนก็ได้อีกครั้งนั้น อันนี้ก็ทุกข์ไปแล้ว หายใจเข้าแล้วก็หายใจออกก็ทุกข์ ทุกข์เพราะความแก่ ความเจ็บ ความตาย ความพลัดพราก ความบ่ได้ดั่งใจ บอกแม่บ้านผู้นี้ นี่โซ ไห้นานอยู่บ่ ผัวตาย ไห้อยู่บ่ ทุกข์เติบอยู่เนาะ คึดฮอดเลยเนาะ อันแม่ออกเขียนมาบ่ ฮะ บ่ได้มา โอ้ย ลูกเพิ่นจมน้ำตาย ไห้อยู่ มันเป็นตาไห้นะ มันคึดฮอดเนาะ แม่นแล้ววะ คันบ่มีลูกบ่ฮู้จักดอก แม่นแล้ววะ คันลูกบ่แขวนแล้ว บ่ฮู้จักดอกมันฮักแพงจั่งใดเนาะ ลูก แม่นละว่า ลูกเปรียบเสมือนเชือกผูกคอ เมียเสมือนปอผูกศอก อันทรัพย์สินเงินทอง เงินซานล้านแป้น ไฮ่นาสาโท เกินกระปอกซบตีน โอ้ คักเนาะ มัดคอพร้อม มัดมือพร้อม มัดขาพร้อม ดิ้นบ่ได้เนาะ อันนี้เฮาหาทางออกเด้อนี่ มาให้ทาน มารักษาศีล มาภาวนา ฟังเทศน์ หาทางออก ปลดสิ่งความทุกข์นี้ออก เพราะมันเป็นความจริงในประจำโลก ต้องฮู้ได๋ คันเฮาไห้ก็อย่าไห้นานเนาะ เฮาก็สิตายคือกัน แม่นแล้วว่า อย่าประมาท เฮาก็สิตาย ยาคู มีแต่ยาคูบ่ตายกว่าแหละ มีแต่มรณภาพ บ่ตายได้ยาคูเนาะ ก็คืออันนั้นละ เว้าเพียงแค่เปลี่ยนศัพท์ซื่อๆ ทุกข์เป็นสิ่งที่ควรกำหนดรู้ อริยสัจข้อที่หนึ่งเด้อ ต้องฮู้ได๋ เรามีความเกิดเป็นธรรมดา มีความแก่เป็นธรรมดา มีความเจ็บเป็นธรรมดา มีความตายเป็นธรรมดา มีความพลัดพรากเป็นธรรมดา ต้องพิจารณาให้เป็นธรรมดา นี่เรียกว่าทุกข์ ทุกข์ใดเนาะ การพลัดพรากกับทุกข์คือหยังนี่ พลัดพรากอย่างที่หนึ่ง พลัดพรากตอนนี้บ่ทันได้ตาย จากกันตอนเป็น กับจากกันตอนตาย ทุกข์คือกัน ก็ให้พิจารณานะ พิจารณาให้ฮู้ พระพุทธเจ้าสอนความจริงตัวนี้ ความจริงสิ่งที่ต้องฮู้ บาดนี้ความจริงสิ่งที่ต้องละ เรียกว่าสมุทัย เป็นหยังมันยังทุกข์ พิจารณา โอ้ เหตุ พุทธเจ้านะ เหตุปัจจโย อาศัยเหตุจึงเกิดขึ้นได้ อาศัยเหตุ คือเฮาไปยึดมั่นถือมั่นผูกพันหลาย จั่งว่ามาฟังเทศน์ก็มาคลายออกได้ เห็นบ่ เฮาจาคะเงินจานล้านแป้นออกมาทุกครั้งทุกคราว มาคลายออก การให้ทานก็มาคลายออก รักษาศีลก็คลายออก ภาวนาก็คลายออก จั่งว่าเหตุ เรียกว่ากาม คือความเพลิดเพลิน ละออก กามตัณหา ภวตัณหา ความอยากมีอยากเป็น วิภวตัณหา ความบ่อยากมีอยากเป็น ตัวนี้เหตุ วิภวตัณหาแปลว่าบ่อยากแก่ บ่อยากเจ็บ บ่อยากตาย บ่อยากพลัดพรากจั่งซี้นะ คืออยากรวยอย่างเดียว อยากได้อย่างเดียว มันมีบ่เหรอ ได้อย่างเดียว มันบ่ออก บ่มีนะเนาะ หายใจเข้าแล้วก็หายใจออก แม่นแล้วอะ นะ ได้มามันก็ต้องเสียไปเป็นธรรมดาเด้อ หมั่นพิจารณาไว้ เฮาคือกัน เฮาก็สิตายคือกัน ผัวตายจาก ลูกตายปะ หลานตายปะสิ แต่เฮาก็อย่าทุกข์หลาย หมั่นพิจารณาไว้ เจริญมรณานุสติ ให้ระลึกถึงความตายอยู่เรื่อยๆ เฮาสิเกิดสติ เกิดปัญญา นี่คือความจริงข้อที่สอง ความจริงที่ต้องละ เมื่อเฮาละได้แล้ว อาศัยอริยมรรคเป็นทางดำเนิน เรียกว่าศีล สมาธิ ปัญญา ย่อออกมาจากอริยมรรคมีองค์แปดนะ สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ ที่เฮาสวดประจำนะ ธรรมจักรนะ ย่อเข้ามาให้เหลือสาม คือศีล สมาธิ ปัญญา ปัญญาเนี่ยคือฮู้ สัมมาทิฏฐิ ฮู้ความจริงที่เว้านี่แหละ เข้าใจความจริงว่าความเกิด ความแก่ ความเจ็บ ความตาย ความพลัดพรากเป็นเรื่องธรรมดา จั่งซี้นะ เรียกว่าสัมมาทิฏฐิ เห็นชอบ สัมมาสังกัปโป คิดชอบ คิดคือบ่พยาบาทเบียดเบียนคนอื่น พิจารณา บ่โลภ บ่โกรธ บ่หลง ดำริออกจากกาม ดำริคือความเพลิดเพลินจากความม่วนทั้งหลายนี่นะ เมื่อเฮาเดินตามอริยมรรค อริยมรรคแปลว่าทาง มัคคาปฏิปทาแปลว่าทาง อริยะแปลว่าประเสริฐ หรือว่าไกลจากข้าศึก คือความโลภ ความโกรธ ความหลง นี่ทางดำเนินมรรคนะ ทางเดินของจิตเด้อ บ่แม่นทางย่างเด้อ ทางกระดิ่งก็เป็นทางจ้องป้องอยู่เนาะ ทางกระดิ่งนั่นน่ะ ทางเดินของจิตเด้อ คือศีล สมาธิ ปัญญา สิเบากายเบาจิตได้ ทางเดินของจิตตัวนี้คืออริยมรรค เมื่อเดินตามนี้แล้ว สิรู้แจ้งเห็นจริง แจ้งขวา สินะ พอฟังเทศน์จบปุ๊บ ยัสสะกุลบุตรได้ดวงตาเห็นธรรม เป็นพระโสดาบัน ว่าสิ่งใดสิ่งหนึ่งมีความเกิดขึ้นเป็นธรรมดา สิ่งนั้นย่อมดับไปเป็นธรรมดา นั่นเอง นี่ เขานั่งอยู่ ผู้ข้านั่งอยู่ เดี๋ยวก็หายไป เจ้านั้นก็ลงธรรมาสน์ไป เกิดขึ้นก็ตั้งอยู่ เดี๋ยวก็หายไป นี่เต็มศาลา เจ้านั้นก็ไปเฮือนไผเฮือนเฮา แม่นบ่ เฮาเกาคางอยู่ เจ้านั้นเฮาก็มือวางไว้นี้ มันหายไป โอ้ คักเนาะ ฟังเทศน์ไปนั่งเกาคางไปนี่ ครับ ครับ ฟังเขาได้สติได้ปัญญาเด้ อย่างอาจารย์สมภพเพิ่นว่า ฝรั่งบ่เคยได้ยินได้ฟังนี่ เพิ่นไปเทศน์เอาหูป้อง เอาหูป้อง อยากฟังนะ เพราะเมืองฝรั่งมันหาญาครูไปเทศน์ให้ฟังนี่ยาก คนที่สิเทศน์เป็นภาษาอังกฤษได้นี่ก็ยาก แต่ว่าบุญเฮาหลายแท้ๆ เด้อ ได้มาพบพุทธศาสนา ได้เกิดในสถานที่เรียกว่าปฏิรูปเทศวาสะ เฮาได้มาพร้อมเพรียงกันทำบุญกฐินจั่งซี้ ให้เฮารักษาไว้ รักษาฮีต รักษาคองไว้ วัดวาอารามของเฮาคือกัน ตอนนี้ 2,500 กว่าปีแล้ว ให้รักษาไว้ ฮีตคองบุญหยังทั้ง 12 ประเภท เอามีหน่อยก็ทานหน่อย บุญกฐินนี่ถือว่าเป็นการซ่อยญาครูพร้อมได๋ แล้วก็ญาครูก็ได้สมัครสมานสามัคคีกัน ถ้ามีกฐินแล้ว คือมีอานิสงส์ ญาครูได้อานิสงส์ ได้ญาติโยมก็ได้ในอานิสงส์คือกัน อานิสงส์ของพระเจ้าพระสงฆ์หลังจากออกพรรษาแล้วมีอานิสงส์อยู่ห้าประการ อานิสงส์พรรษามีแค่เดือนเดียว จากเดือน 11 ไปหาเดือน 12 15 ค่ำ อานิสงส์ของการจำพรรษา ไปโดยบ่ต้องบอกลา ฉันปรัมปราได้ มีผ้าเกินสำรับ สามารถอยู่ปราศจากไตรจีวรได้จั่งซี้นะ คือเฮ็ดให้พระเจ้าพระสงฆ์นี่เบากายเบาจิตขึ้น แล้วก็สิ่งที่เกิดขึ้น บ่ว่าสิเป็นเอกราชในวัดวาอารามนั้น แจกจ่ายให้สงฆ์ปันกันได้จั่งซี้นะ คืออานิสงส์ห้าประการ เมื่อบุญกฐินมีญาติโยมได้ถวายผ้ากฐินจั่งซี้ อานิสงส์สิยืดออกไป ยืดออกไปฮอดกลางเดือน 4 นั่นเอง ญาครูนี่แสวงหาผ้าได้ คือในสมัยพุทธกาลมันอึดผ้า ผ้าจีวรนี่อึด ได้ไปหาเก็บเอาตามเขาที่นั่นน่ะ ก็ยาก อยู่ในอินเดียน่ะ ผู้ข้าไปเห็น ได้ไปเก็บเอาหม่องที่เขาเผาศพ สิไปเอาในห่อศพ คนอินเดียเขาเอาศพไปถิ่มเนาะ ห่อๆ เขาถิ่มเลยนะ ตามภาษาผี ญาครูไปบังสุกุลเอา แต่ละศพยังบ่เน่าก็เอาบ่ได้อีกเด้ ทำไมมันเน่าไปก่อน มันอืดไปก่อน เพื่อจะได้ผ้ามา ได้ไคศอก ได้ไคแขน ได้ไควา ก็เอามาเย็บต่อกัน เย็บต่อกัน จะได้มาเป็นผ้านุ่ง เป็นผ้าจีวร จั่งว่าเวลาญาติโยมได้ถวายผ้ากฐินจั่งซี้ ถือว่าได้สืบต่ออายุพุทธศาสนาพร้อมนะ ได้ซ่อยญาครูพร้อม เพราะว่าพระพุทธองค์อนุญาต เป็นพุทธานุญาตได้ ที่ว่าเบื้องต้นว่าภิกษุ 30 รูปเมืองปาไฐยะ ที่มากราบพระเจ้า พอเดินทางมาสิมาฮอดกรุงสาวัตถี วัดเชตวัน ยังบ่ฮอด ยังเหลือประมาณ 5-6 โยชน์นี่ โยชน์หนึ่งก็ 16 กิโล บัดนี้มาบ่ทันฮอด ก็เลยจำพรรษา พอออกพรรษาปุ๊บ ฟ้าวมาสิมากราบพระเจ้า ฝนยังตกอยู่ช่วงนี้บอก บุป่าบุดงมา จักขี้ตมจักหนาม เกาะจีวรขาด สาสะวงก็ขาด จีวรก็หุ้มจนป่องเต็งแปงอยู่ พอเห็น พอมากราบพระเจ้า พระเจ้าก็ไถ่ถาม เป็นจั่งใด อันภิกษุทั้งหลาย เธอยังพออดพอทนอยู่บ่ นั่นน่ะ ไปอ่านมัน โอ้ น้ำตาสิไหลเลย คืออ่านไปแล้วน้อมจิตหาพระพุทธเจ้านำ เวลาลูกศิษย์ลูกหาสาวกของเพิ่นมากราบพุทธเจ้าในถามถึงสารทุกข์สุกดิบเป็นจั่งใด พออดพอทนอยู่บ่ พอจักสึกบ่ จั่งซี้นะ โดย ข้าน้อย พออดพอทนอยู่นั่นน่ะ แล้วจั่งถามต่อไปว่า เธอทั้งหลายมีความสมัครสมานสามัคคีกันดีบ่ จั่งซี้นะ พร้อมเพรียงกันดีบ่ ในวัดวาอารามนี้น่ะ เบิกบานยิ้มแย้มแจ่มใส คุยกันด้วยความฮักความแพงดีบ่ ซี้นะ พุทธเจ้าสิถาม แต่สุดท้ายก็ถาม เป็นจั่งใด อันญาติโยมใส่บาตรญาติพกให้ฉันอยู่บ่ ซี้นะ เรื่องอยู่จั่งซั้น แล้วก็คือกันกับพ่อลูกนี่ถามเด้ น้อมพิจารณาไป โอ้ พุทธเจ้านี่ฮักแพงสาวกอีหลีนั่นน่ะ เดี๋ยวคันน้อมจิตไปนี่ จะคือเฮานั่งอยู่ใกล้ๆ เพิ่นเด้ นั่งอยู่ใกล้เพิ่น การภาวนาก็น้อมจิตหาพุทธเจ้า ภาวนาพุทโธ พุทโธ คันเฮามีพุทธเจ้า มีพุทธะอยู่ในจิตในใจเฮาเลย มันสบายใจ เวลาภาวนานะ เด้อ ยามสิตายก็นึกถึงลมหายใจ นึกถึงพุทธเจ้า มันก็บ่ย้านตายเลย บางคนดอกว่า นั่งสมาธิไป ลมหายใจบ่มี ตายกูตาย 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 บ่มีสติ มืนตาขึ้นมาเลย บ่มีหยังช่วย ตื่นหมด เพราะว่า บางคนหลับตาไปเลย เห็นว่า ผู้ที่ตายไปแล้วมานั่งข้างๆ มัน เอ้ย บาดนี้บ่มาวัดจักเทื่อ เพิ่นย้าน อันเห็นคนตายน่ะนะ วิญญาณ อยู่บ้านผู้ข้า อยู่กุฏิใกล้เฮือนข้างวัดน่ะ เพิ่นก็มาจำศีลมาภาวนาตลอด อยากเห็น อยากเห็น หลับตาไป เห็นหยังบ่ บ่เห็นหยัง บาดนี้เห็นแล้วย้าน บ่มาวัดเลย ย้านผี บ่แม่นผีเด้ ก็ญาติโยมที่เพิ่นไปแล้วเพิ่นก็มาจำศีลมาเอาบุญนำ เพิ่นได้อานิสงส์จากที่เพิ่นเคยบำเพ็ญ ก็วันพระวันศีลเพิ่นก็มานั่งข้างๆ มาสวดมนต์ เห็นบ่ จั่งว่าให้เฮารักษาวัดวาอาราม รักษาฮีตรักษาคอง ซอยพระเจ้าพระสงฆ์ จั่งว่าพุทธเจ้าเพิ่นถามภิกษุนั่น ถามถึงสารทุกข์สุขดิบ ถามถึงความเป็นอยู่ ถามถึงความพร้อมเพรียง จั่งว่าคำว่ากฐินนี่คือความพร้อมเพรียงกัน พระเจ้าพระสงฆ์ได้ผ้ามาแล้วก็ได้ห้ารูปได้อย่างน้อยนั่น ซอยกันตัด ซอยกันเย็บ ซอยกันซัก ซอยกันย้อม ให้แล้วในมื้อนั้นได้ แต่ว่าอานิสงส์ห้ามาติกาแปดเนี่ย ซอยกันเฮ็ดให้เรียบร้อย เป็นความพร้อมเพรียงกัน ให้สมัครสมานสามัคคีกัน การให้เรียบร้อย คืออานิสงส์ได้นุ่งได้ห่ม แต่ว่าที่เพิ่นปรารภนะ ปรารภเพราะว่าภิกษุเพิ่นผ้าเพิ่นขาด พุทธเจ้าก็ได้อนุญาต เป็นพุทธานุญาต ผู้ใดบ่ธรรมดาเด้ เฮาเฮ็ดบุญกฐินนี่เด้อ คำว่ากฐินนี่บ่ได้เกี่ยวกับปัจจุปัจจัยเด้ เกี่ยวกับผ้าเป็นสำคัญ ส่วนอันที่จตุปัจจัยทั้งหลายเป็นบริวารนะ เป็นการซอยสร้างเสนาสนะ เป็นการซอยทำนุบำรุงเสนาสนะ โอ้ย ออนซอนเนาะ บ้านหนองผือ ญาติโยมเพิ่นพร้อมเพรียงกัน วัดวาอารามสวยสดงดงามเลย เฮ็ดบ่ใหญ่บ่น้อยแต่เฮ็ดงาม บ่งบอกถึงความพร้อมเพรียงกันใดเนาะ ท่านกำนัน เป็นการสมัครสมานสามัคคีเด้ อันนั้นซอยกันจัด เห็นบ่ ยาคูก็ซอยกันขัด ออนซอนได้มหาโจร เราขัดพระเรื่องมั่ง ผู้ข้าพาเฮ็ดตลอด บัดนี้ได้ต่อ โยกกับพาหมู่พาคณะเฮ็ด พร้อมเพรียงกัน ยาคูก็ซอยกัน แต่ว่าในบ้านนาแพงอย่าผิดกันเด้อ โอ้ย เนาะ บางนึงก็แม่นบ้านนาขับป๊อก บัดนี้ก็เลยบอกท่านพระครู ท่านพระครู อันคันเงินนั่น เอาไว้สร้างในครึ่งหนึ่ง เอาเก็บเอาไว้ในครึ่งหนึ่ง เนาะ หักเองก็ได้ มันคือว่าอะไรเนี่ย ครูมันหายาก คือแท้ๆ นะ กว่าสิบวชได้ก็บ่แม่นง่ายเด้ กว่าสิได้พรรษาเนี่ย พวกผู้ข้านั่งไห้ อยากสึกคู่มื้อแหละ เป็นหยังจั่งอดเอา อดเอามันน้อย ผู้สิบวชน่ะเนาะ ท่านกำนัน เห็นบ่ ได้เป็นมหาก็ยังสึก ยังเสียดายเลยผู้ข้า แต่ก็ดีใจเนาะ ได้ไปเป็นนักปราชญ์ทางด้านอุบาสก ได้ซอย โอ้ย หายากเด้อ เดินมานี่ เว้าคัก ผู้ข้ามาเห็นเพิ่นเว้าออกมา โอ้ย คนเป็นมหานี่เว้าลื่นไหลนะ เว้าดีเบื้องต้นท่ามกลางที่สุด น่าฟัง งานพิธีต่างๆ นี่ โอ้ย หายากเด้ เมืองอำเภอเฮานี่บ่มี นี่ ดุแท้ๆ จั่งว่ามาหาก็มาหาเจอกัน ครับ ผู้ข้าบ่ได้เป็นมหา บ่ได้เป็นมหา จั่งว่าบุญกฐินคือเป็นการสามัคคี เป็นการพร้อมเพรียงกัน เฮ็ดนำกัน พระเจ้าพระสงฆ์คือกันนะ ได้เฮ็ด ได้รักษาฮีตรักษาคอง ได้อานิสงส์ห้า คือเว้าอย่างปูน่ะ ไปโดยบ่ต้องบอกลา แต่ว่าก็ธรรมเนียมก็ไปก็ต้องบอกลาเป็นธรรมดาเนาะ สิไปนั่นไปนี่ ไปโดยไม่ต้องบอกลา แล้วก็การฉันจั่งซี้นะ ปรัปปละ คือบ่ฉัน คือรับหม่องนี้แล้วบ่ไปรับหม่องอื่นจั่งซี้นะ อันนี้ถ้าเกิดว่าโยมรับหม่องนี้แล้ว หม่องอื่นก็รับได้จั่งซี้นะ เรียกว่าฉันปรัปปละ แล้วก็มีผ้าเกินสามผืนได้ อย่างผู้มีผ้าแค่สามผืนได้ บ่ได้หลายเด้ มีผ้าสังฆา เรียกว่าผ้าซ้อนนอก มีผ้าจีวร เรียกว่าผ้านุ่ง ผ้าห่ม ผ้าจีวร ผ้าห่ม ผ้าสบง ผ้านุ่ง มีแค่สามผืน บ่ได้มีหลายเด้ ยังบ่มีแค่ผ้าจีวรสามผืน กับบาตรอันหนึ่ง นั่นแหละเครื่องสงฆ์ของยาคู หมดเท่านั้น พุทธเจ้ามา สบายเด้ ท่านกำนันเลย โอ้ย ออนซอน ผู้ข้านั่งพิจารณาไป อ๋อ พระพุทธเจ้าคือมีปัญญาแท้ๆ นะ มีปัญญาเฉลียวฉลาด เบากายเบาจิตอีหลี บ่ได้มีหยัง มีแต่ผ้ากับบาตรให้ผู้นั้น ไปง่ายเด้ จริงๆ แล้วออกพรรษายังผู้ก็ธุดงค์ไปเรื่อยเด้ อันนี้บัดจักมีหยัง จักเจ้าอาวาส จักเจ้าคณะตำบล จักเจ้าคณะอำเภอ โอ้ย คณะสงฆ์ เอาๆ ซ่อยกันไปเลย จริงๆ นะ จริงๆ ออกพรรษานะ ยาคูเดินธุดงค์เราได้ ท่านกำนันเนาะ ก็จะเฮ็ดแนวนั้นแหละ แต่ว่าก็ยาคูมันหายาก คันยาคูไปวันหนึ่ง อ้าว เพิ่นหนีแล้ว เขาว่า เพิ่นไปแล้ว เขาว่า หนีจากบ้านแล้ว นะ เพิ่นไปเปลี่ยนอิริยาบถหรือไปธุดงค์ มันจะว่าเพิ่นหนีแล้ว ไปบ้านนาแพง โอ้ย อย่าไปเฮ็ดแนวบ่ดีเด้ จักหน่อยเปลี่ยนชื่อให้บ้านนา บ่แม่นนาแพงเด้ บ้านนาบ่แพง ต้องแพงกันเด้อ ได้ยินบ่ โอ้ย คือย้ำเลยเนาะ ก็คือว่าเนาะ เทวดาเพิ่นจะให้เว้านะ จะให้ฮักให้แพงกัน แต่ว่าเฮาต้องรักษาไว้ ฮีตคองนะ บุญกฐิน บุญหยังก็ตาม ให้รักษาไว้ เฮ็ดเก็บเล็กผสมน้อยเอา สั่งสมคุณงามความดีบารมี เฮายังมีโอกาสมีลมหายใจ นี่เครื่องหมายของชีวิตเด้ เฮาบ่ฮู้เลยว่าลมหายใจมันสิหมดยามใด ยังผู้กัน ผู้ข้าเคยตายไปแล้ว จั่งว่าเว้าเรื่องตายอยู่เรื่อยๆ ให้พิจารณา เฮาบ่ฮู้ว่ามื้ออื่นเฮาสิหมดลมยามใด ปีที่แล้วน่ะ ท่านกำนันเกือบตาย กำนันมานี่ มานี่ เดี๋ยวผูกแขนให้ อยู่นี่ใกล้นี่เนาะ อย่าตายง่ายเลยกำนัน เดี๋ยวหายากเลย อดเอา อดเอา หายใจยาวๆ ไว้ นึกถึงบุญบารมีไว้ กูสิตายเลย พุทโธ พุทธเจ้าซ่อยได้อยู่ เด้อ คันสิตายนี่ พุทธเจ้าซ่อยได้เด้ เพราะลักษณะของการตายมีอยู่สองหรือสามนี่แหละ หนึ่ง หมดบุญ สอง หมดอายุ หมดบุญเฮาก็ต่อเอาเลยเนาะ แม่นบ่ หมดอายุก็ต่อเอาเลย นอกจากมันหมดคักหมดแน่ทั้งสองอย่าง คือ เอา พอแล้ว สมิสานี่ เฮาถึงมาส่ำนี้เนาะ มันต่อได้ได๋ คือมาให้ทาน มารักษาศีล มาภาวนา นะ ต่อได้เด้ อายุนะ อายุวัฒนะนะ ที่ครูบาอาจารย์พระเจ้าพระสงฆ์สวดสัพพีน่ะ อายุวัฒนะ นี่แหละ เกี่ยวกับอายุวัฒนะกุมาร เพิ่นมา คือพุทธเจ้าเห็นว่าอายุวัฒนะเพิ่นหมดอายุแล้ว เอาพระเจ้าพระสงฆ์มาสวดมนต์ก็บอกไอ้ผู้ที่มาเอา ไอ้คือพญามาร หรือว่าไอ้เจ้าโยมบาลที่ว่าเข้าบ่ได้ พอผ่านภาวนาเจ็ดมื้อไปแล้ว บ่ตาย จนว่าอายุได้ 100 กว่าปี นั่น จากแค่ยังน้อยสิตาย มันต่อได้อยู่เด้ เอาบุญต่อ เอากุศลต่อ ต่อเอา คือต่อลมหายใจ เอาภาวนาพุทโธ พุทโธ จั่งซี้นะ ฉะนั้นมื้อนี้เฮาได้มาให้ทาน มารักษาศีล ฟังครูบาอาจารย์พระเจ้าพระสงฆ์เจริญพระพุทธมนต์ ฟังเทศน์ ใน งานบุญกฐินสามัคคี ก็พอสมควรแก่เวลานะ การแสดงธรรมมามื้อนี้ก็ขออนุโมทนากับญาติกับโยมทั้งหลาย ที่ได้ร่วมกันสร้างบุญสร้างกุศล สร้างบุญกฐิน รักษาฮีตรักษาคองให้ญาติโยมทั้งหลาย จงเป็นผู้มีความสุข ปราศจากทุกข์โศกโรคภัย ภยันตรายทั้งหลายทั้งปวง อย่าได้มาแผ่วพาน ให้เจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ มีเงินมีทอง ธรรมสารสมบัติ มีขององค์สมเด็จพระสัมมาสัมพุทธเจ้า คือเห็นความจริงสมุทัยนิโรธมรรค เห็นความจริงข้อนี้แล้ว จนเข้าสู่พระนิพพานได้ ก็ขอให้ญาติโยมจง คนผู้ที่ตั้งความปรารถนา ก็ขอให้พลันสำเร็จ พลันสำเร็จ โดยทั่วกันทุกท่านทุกคนก็ข้าเถิด แล้วก็ขออานิสงส์ผลบุญทั้งหลายที่ญาติโยมได้บำเพ็ญร่วมบำเพ็ญ มีการให้ทานรักษาศีลฟังเทศน์ฟังธรรม ขอให้สะท้อนย้อนกลับให้ญาติโยมทั้งหลายจงเป็นผู้มีอายุยืน มีความสุขให้ร่ำให้รวยสุผู้สุคนเด้อ ดังแสดงมาเอวังก็มีด้วยประการฉะนี้ ครับ เชิญทุกท่านกล่าวคำคารวะธรรม คารวะพระรัตนตรัยพร้อมเพรียงกัน กาเยนะวาจายะวะเจตสาวา พุทเท กุกัมมัง ปะกะตัง มะยายัง พุทโธ ปะฏิคันหะตุ อัจจะยันตัง กาลันตะเร สังวะริตุง วะพุทเท กาเยนะวาจายะวะเจตสาวา ธัมเม กุกัมมัง ปะกะตัง มะยายัง ธัมโม ปะฏิคันหะตุ อัจจะยันตัง กาลันตะเร สังวะริตุง วะธัมเม กาเยนะวาจายะวะเจตสาวา สังเฆ กุกัมมัง ปะกะตัง มะยายัง สังโฆ ปะฏิคันหะตุ อัจจะยันตัง กาลันตะเร สังวะริตุง วะสังเฆ กล่าวคำถวายจตุปัจจัยพร้อมด้วยไทยธรรมกัณฑ์เทศน์พร้อมเพรียงกัน เชิญว่านะโมพร้อมกันสามจบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ย่อพานนั่นเลย จับตนนะ สุทินนัง สุทินนัง วัตเม ทานัง วัตเม ทานัง นิพพานัง นิพพานัง ปรมังสุขัง ปรมังสุขัง นิพพานะ นิพพานะ ปัจจโย โหตุ ปัจจโย อิมานิ อิมานิ มะยัง ภันเต มะยัง ภันเต จตุปัจจยานิ จตุปัจจยานิ สะปะริวารานิ สะปะริวารานิ ภิกขุสังฆัสสะ ภิกขุสังฆัสสะ โอโณชยามะ โอโณชยามะ สาธุโน ภันเต สาธุโน ภันเต ภิกขุสังโฆ ภิกขุสังโฆ อิมานิ อิมานิ จตุปัจจยานิ จตุปัจจยานิ สะปะริวารานิ สะปะริวารานิ ปะฏิคคัณหาตุ ปะฏิคคัณหาตุ อัมหากัญเจวะ อัมหากัญเจวะ มาตาปิตุ มาตาปิตุ อาทินนัญจะ อาทินนัญจะ ญาตกานัง ญาตกานัง ทีฆะรัตตัง ทีฆะรัตตัง หิตายะ หิตายะ สุขายะ สุขายะ ข้าแต่พระภิกษุสงฆ์ผู้เจริญ สงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ข้าพเจ้าทั้งหลาย ขอน้อมถวาย น้อมถวาย ซึ่งจตุปัจจัย จตุปัจจัย พร้อมทั้งบริวาร พร้อมทั้งบริวาร ทั้งหลายเหล่านี้ ทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ขอน้อมถวาย แด่พระภิกษุสงฆ์ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับ พระภิกษุสงฆ์ เพื่อประโยชน์ เพื่อความสุขความเจริญ เพื่อความสุขความ แก่ข้าพเจ้าทั้งหลาย แก่ข้าพเจ้า และญาติทั้งหลาย และญาติทั้งหลาย มีบิดามารดาเป็นต้น มีบิดามารดา ตลอดกาลนานเทอญ ตลอดกาลนาน ทานังเม ทานังเม ปริสุทธัง ปริสุทธัง อาสวักขยาวหัง อาสวักขยาวหัง โหตุ โหตุ อนาคเตกาเล อนาคเตกาเล สัพเพเทวา สัพเพเทวา อนุโมทันตุ อนุโมทันตุ สาธุ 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 จงพร้อมกันอนุโมทนาทานทุกๆ คนเทอญเจ้าค่ะ